สวัสดีค่ะพี่น้อง อันนั่นเด้อค่ะเด้อพี่น้องเด้อ เดี๋ยวมื้อนี้จูลี่สิพามาเฮ็ดพาสต้าซอสเห็ดกินกันเนาะค่ะเนาะพี่น้องเนาะ เห็ดมันปูค่ะพี่น้อง เห็ดมันปูที่จูลี่ไปเก็บมานั่นแหละค่ะ พอดีว่าอากาศข้างนอกเป็นสีเย็นๆ แล้วก็เป็นสีฝนรินๆ ค่ะพี่น้อง จูลี่เลยบ่ได้ออกไปข้างนอกเนาะค่ะเนาะ มื้อนี้ก็เลยว่าสิมาเฮ็ดพาสต้ากินกันค่ะพี่น้อง มาค่ะ มาเบิ่งส่วนผสมกันเลยเนาะค่ะเนาะ ว่ามีหยังแหน่ค่ะ ส่วนผสมบ่มีหยังหลายดอกค่ะพี่น้อง นี่ก็สิมีอัน จูลี่สิใส่แองเจิลแฮร์เด้อค่ะเด้อพี่น้องเด้อ มันจั่งเส้นน้อย มักกินเส้นน้อยๆ ค่ะ บ่มักกินเส้นใหญ่ แล้วก็พาสลีย์ แล้วก็อันอิหยังเกาะ เบคอนติพี่น้อง แล้วก็เห็ดมันปูที่เก็บมาล่ะค่ะ อันนี้จูลี่จ่งไว้ให้เบิ่งซื่อๆ ค่ะพี่น้อง เดี๋ยวสิมาซอยให้มันเป็นแบบนี้ล่ะค่ะ นี่เนาะ นี่บ่ทันซอย นี่ซอยให้เบิ่ง นี่บ่ทันซอยค่ะพี่น้อง แล้วก็นม จูลี่สิใส่นมโฮลมิลค์เด้อค่ะเด้อพี่น้องเด้อ ผู้ใดใส่ฮาล์ฟแอนด์ฮาล์ฟก็ได้ ก็มีพริกไทย เกลือแค่นี้ล่ะค่ะ หอม เหลือหอมค่ะพี่น้อง บ่ทันได้ซอยหอมใหญ่เนาะค่ะเนาะพี่น้องเนาะ แล้วก็นี่ เดี๋ยวจูลี่ใส่อันนี้จักหน่อยเด้อค่ะเด้อพี่น้องเด้อ ใส่อันรสดีนิดนึงค่ะพี่น้อง อย่าใส่หลายเด้อ เดี๋ยวรสมันเสียค่ะพี่น้อง แล้วก็อีกอย่างหนึ่งก็แล้วแต่สูตรไผสูตรไผเนาะพี่น้องเนาะ อันนี้จูลี่เฮ็ดกินเอง จูลี่ก็เอาแบบรสชาติเจ้าของเองเนาะค่ะเนาะพี่น้องเนาะ เฮ็ดแบบง่ายๆ อ้อ ขาดอีกอันนึง แป้งค่ะพี่น้อง จูลี่สิใส่แป้งอเนกประสงค์แหน่ ประมาณจักซ้อนหนึ่งเด้อค่ะพี่น้อง ให้มันสิได้ข้นๆ ค่ะพี่น้อง นี่ล่ะค่ะ มีเท่านี้แล้วเนาะ มาเบิ่งวิธีเฮ็ด วิธีทำกันเลยเนาะค่ะเนาะพี่น้องเนาะ มาค่ะ เรียบร้อยแล้วค่ะพี่น้อง เดี๋ยวเราไปซิมกันเนาะค่ะเนาะ โรยหน้าด้วยพาสลีย์นิดนึงค่ะพี่น้อง แล้วก็เดี๋ยวเรามาโรยหน้าด้วยชีสหน่อยนึงเนาะค่ะเนาะ ถ้าเทียมมีคนมักค่ะพี่น้อง ผู้ใดมักชีสก็โรยหน้าชีส เดี๋ยวแป๊บนึงเด้อค่ะเด้อ นี่พี่น้อง พาร์เมซานชีส จูลี่ใส่ชีสหน่อยนึงค่ะ โรยหน้าด้วยชีส นี่พี่น้อง ไป เดี๋ยวไปซิมกันค่ะพี่น้อง นี่พี่น้อง เดี๋ยวมาซิมนำกัน เบิ่งเด้อ รสชาติสิเป็นจั่งใดแน่เนาะค่ะเนาะ พาสต้าซอสเห็ดมันปูค่ะพี่น้อง รู้สึกว่าน้ำสิข้นไปนิดนึงเด้อค่ะเด้อพี่น้องเด้อ มาซิมกันเลย เป็นใด แซ่บบ่ นี่ นี่พี่น้อง แซ่บอยู่ค่ะพี่น้อง แซ่บค่ะ แซ่บ อย่างแซ่บเลยค่ะพี่น้อง ลองเบิ่งเด้อ ผู้ใดอะพี่น้องเด้อ บ่ใส่เห็ดอย่างอื่นก็ได้ค่ะพี่น้อง ถ้าบ่ใส่เห็ดมันปูอะค่ะ เห็ดอย่างอื่นก็เฮ็ดได้ เห็ดอิหยังก็นอบ้านเฮานะพี่น้อง เห็ดที่ลูกน้อยๆ เท่าโป้มือเนี่ยค่ะพี่น้อง กลมๆ นะ อันนั้นก็น่าสิเฮ็ดได้เด้อค่ะพี่น้อง อ่ะ อีกคำหนึ่งค่ะ แซ่บอยู่ค่ะพี่น้อง แซ่บอยู่ นี่ พาสต้าซอสเห็ดมันปู เดี๋ยวจูลี่ขอตัวกินก่อนเด้อค่ะเด้อพี่น้องเด้อ ซิมให้เบิ่งแล้วก็สิกินต่อแล้วบัดเนี่ย ซั่นคลิปนี้ก็สิเอาไว้เท่านี้ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณหลายๆ ที่กดติดตาม กดไลค์ กดแชร์ พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย ไปแล้วค่ะ บ๊ายบาย